천식, 만성기관지염, 폐기종, 폐기흉, 기관지 확장증, 폐섬유증, 만성폐쇄성 폐질환, COPD, 폐렴, 기침, 가래, 호흡곤란에 만성기관지염, 만성기관지염 시소탕에 도움을 청하십시오. 다음은 만성기관지염에 대해 질병관리청 국가정보 포털 홈페이지에 기재된 내용입니다. 치료, 약물치료 1. 허비기관제 확장제. 일반적으로 단순 만성기관지염에서는 기관지 확장제의 효과가 뚜렷하지 않으나 만성폐쇄성 폐질환까지 진행된 경우에는 허비기관지 확장제로 더 이상의 진행을 예방하고 정상을 호전시킬 수 있습니다. 기관지 확장제는 경구제보다 흡입제 형태로 투여해 전신 부작용을 최소화하고 기관지 확장 효과를 최대화합니다. 허비기관지 확장제에는 기관지의 이완과 수축을 조절하는 교감신경에 선택적으로 작용하는 허비 베타2 작용제와 부교감신경을 차단하는 허비 항콜린제가 있습니다. 이 부신피질 스테로이드 제제. 과거 만성기관지염에는 거의 사용하지 않았으나 최근에는 천식성 기관지염의 경우 부신피질 호르몬제를 투여하면 임상 증상 호전을 보인다는 보고가 많아 임상에서 많이 이용됩니다. 3. 거담제. 만성기관지염 환자는 가래의 점성도가 높아 잘 배출되지 않아서 증상이 악화되는 경우가 많습니다. 가래를 묽게 해 배출되기 쉽도록 흔히 거담제를 사용하지만 효과는 논란이 많습니다. 4. 항생제. 세균성 감염이 의심되는 경우에만 사용도 합니다. 기류 제한 증상의 급성 악화를 유발하는 중요한 요인은 호흡기 감염으로 바이러스가 가장 흔하지만 세균에 의해서도 발생할 수 있습니다. 세균성 감염에서는 노란색 혹은 푸른색을 띠고 끈적끈적하게 점도가 높은 가래가 나타납니다. 5. 진해제, 기침 억제제. 만성기관지염 환자에서 기침은 다량 생성되는 가래를 배출하기 위한 인체의 방어 기전으로 생명을 유지하는 데 필수적입니다. 따라서 진해제를 과다하게 사용하지 않는 것이 좋습니다. 그러나 기침이 심해 잠을 못 자거나 일상생활에 지장이 있거나 심한 객혈이 있는 경우에는 기침 억제제로 증상을 완화해야 합니다. 그 외에 가래를 동반하지 않는 마른 기침에는 기침 억제제가 도움이 될 수 있습니다. 만성기관지염의 기존 양의학적 처치에 대해서 일목요연하게 정리가 잘 되어 있습니다. 기침, 가래, 호흡곤란, 쇠약감, 근육 감소, 체중 감소의 만성기관지염으로 기존 양의학의 처치에도 불구하고 힘드시다면 만성기관지염 시소탕에 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.